별빛이 고요히 내려앉은 밤, 별꽃 낭독이 속삭입니다. 한강의 물결, 대학로의 벚꽃, 설악산의 전설 속에서 추리와 로맨스, 판타지가 피어납니다. 이 아늑한 다락방에서 당신의 마음을 흔드는 이야기를 함께 들어볼까요? 추석의 둥근 보름달이 온 세상을 환하게 비추는 밤입니다. 주인공 소미는 오랜만에 시골 할머니 댁에 왔습니다. 마당에서는 고소한 송편 냄새가 솔솔 풍겨오고 귀뚜라미 소리가 가을밤의 정취를 더합니다. 하지만 소미는 할머니의 얼굴에 스치는 아주 옅은 그리움을 느낍니다. 이 평화로운 명절밤, 무언가 특별한 이야기가 숨어있는 것만 같습니다. 추석 연휴의 햇살은 유난히 따스하고 부드러웠습니다. 마치 얇고 투명한 비단으로 온 세상을 감싼 듯 모든 풍경이 한꺼풀 부드러워진 느낌이었죠. 마당의 감나무에는 제 무게를 이기지 못할 만큼 주홍빛감들이 주렁주렁 매달려 있었고 그 너머로 펼쳐진 가을 하늘은 손을 뻗으면 닿을 듯이 파랗고 높았습니다. 오랜만에 찾은 시골 할머니 댁의 공기는 도시의 그것과는 비교할 수 없을 만큼 맑고 향기로웠습니다. 부엌 아궁이에서 갓 쪄낸 송편의 구수한 소립향기와 마당 한편에 소담하게 피어난 국화의 옅은 향기가 선선한 가을바람에 실려와 소미의 코끝을 부드럽게 간지렸습니다. 주인공 소미는 할머니가 정성스레 내어주신 꿀물을 마시며 대청마루에 걸터앉아 있었습니다. 눈앞에 펼쳐진 풍경은 더없이 평화로웠지만 소미는 명절에 들뜬 분위기 속에서도 할머니의 미소 뒤에 아주 잠깐씩 스쳐 지나가는 아련한 그리움의 빛을 어렴풋이 느끼고 있었죠. 마치 맑은 하늘에 잠시 머물다 사라지는 옅은 구름처럼 할머니의 눈빛은 종종 먼 곳을 향하곤 했습니다. 그때 할머니께서 뽀얀 먼지가 내려앉은 낡은 앨범 하나를 들고 오셨습니다. 소미야, 이리 와서 이것 좀 보렴. 내 아비 어릴 적 모습이다. 앨범을 넘길 때마다 빛바랜 흑백 사진 속에서 낯설지만 어딘가 익숙한 얼굴들이 말을 걸어오는 듯 했습니다. 할머니는 사진 한 장 한 장에 얽힌 소소한 이야기들을 들려주셨습니다. 그 이야기의 끝에 할머니는 창밖을 바라보며 나지막이 말씀하셨습니다. 묵은 것들은 이렇게 가끔 꺼내 먼지를 털어주어야 하는 법인데 저기 다락은 손을 못 댄 지가 한참이구나. 이참에 저기나 한번 정리해볼까? 묵은 것들을 좀 털어내야 새 기운이 들어오지 않겠니? 그 말에 소미는 기다렸다는 듯 벌떡 일어났습니다. 할머니 댁의 다락방은 소미에게 어릴 적부터 신비로운 보물창고와도 같은 곳이었습니다. 어른들의 눈을 피해 몰래 올라가 숨바꼭질을 하기도 하고 낡은 책들 속에서 상상의 나래를 펼치기도 했던 비밀스러운 추억이 깃든 공간이었죠. 삐걱거리는 나무 사다리를 밟고 올라서는 순간 세월의 냄새가 훅 끼쳐왔습니다. 잘 마른 나무 기둥 냄새와 볕에 바랜 지풀 냄새, 그리고 아주 오래된 책에서 나는 종이 냄새가 한데 뒤섞여 낯설면서도 아늑한 분위기를 자아냈습니다. 다락방의 자그마한 창문으로 스며든 한 줄기 햇살이 공기 중에 떠다니는 먼지들을 금가루처럼 반짝이게 했습니다. 그 모습이 마치 시간이 흐르다 잠시 멈춘 공간처럼 비현실적으로 느껴졌습니다. 할머니, 여기는 꼭 시간 여행을 하는 것 같아요. 소미의 들뜬 목소리에 할머니는 희미하게 웃으며 오래된 옷가지가 담긴 괴짝을 가리켰습니다. 두 사람은 소매를 걷어붙이고 본격적으로 정리를 시작했습니다. 할머니가 젊은 시절 입으셨을 법한 고운색의 한복을 꺼내 먼지를 털고 빛바랜 이불들을 걷어내 햇볕에 말렸습니다. 소미는 할머니의 옛 물건들을 하나하나 만지며 자신이 알지 못했던 할머니의 젊은 시절을 상상해 보았습니다. 한참 동안 묵은 먼지와 씨름하며 낡은 책들을 한쪽으로 쌓아 올리던 소미의 손끝에 차갑고 딱딱한 무언가가 닿았습니다. 겹겹이 쌓인 낡은 보자기를 조심스럽게 걷어내자 그 아래에는 자그마한 오동나무 상자 하나가 조용히 숨쉬고 있었습니다. 오랜 세월의 흔적으로 모서리는 달아 부드러운 곡선을 그리고 있었고 나무의 결은 더욱 깊어져 마치 물결무늬처럼 보였습니다. 상자는 어떠한 장식도 없이 소박했지만
그 자체로 고고한 기품을 풍기고 있었습니다. 신기하게도 그 상자에는 자물쇠가 걸려 있지 않았습니다. 마치 언제든 누군가 열어보기를 기다리고 있었다는 듯이 그저 뚜껑이 조용히 닫혀 있을 뿐이었습니다. 소미는 마치 잠든 아기를 다루듯 조심스러운 손길로 상자를 들어 올렸습니다. 생각보다 가벼웠지만 그 안에 담겨 있을 시간의 무게는 결코 가볍지 않을 것 같았습니다. 소미는 상자를 들고 사다리를 내려와 할머니에게 다가갔습니다. 할머니, 다락 구석에서 이걸 찾았어요. 이게 뭐예요? 아주 오래돼 보여요. 그 순간 다정하게 옷가지를 정리하던 할머니의 손길이 허공에서 잠시 멈췄습니다. 할머니의 시선이 소미의 손에 들린 오동나무 상자에 닿자 잔잔하던 호수에 돌멩이가 떨어진 듯 그 눈빛이 가늘게 흔들렸습니다. 웃음기 머금던 입가에서는 미소가 사라지고 그 자리에는 뭐라 형용할 수 없는 복잡한 감정이 스며들었습니다. 놀라움, 그리고 반가움, 하지만 그보다 더 깊은 곳에서는 아련한 슬픔 같은 것이 배어나오는 듯 했습니다. 할머니는 아무 말 없이 다가와 상자를 부드럽게 쓰다듬었습니다. 그 손길에는 수십 년의 세월을 건너온 그리움이 묻어 있었습니다. 아, 그게 아직 거기 있었구나. 나는 잃어버린 줄로만 알았지? 할머니의 목소리는 평소보다 한 톤 낮아져 있었고 살짝 떨리고 있었습니다. 그리고는 소미를 보며 희미하게 미소 지었습니다. 한번 열어보렴. 할머니의 허락에 소미는 마른 침을 삼켰습니다. 가슴이 이유 없이 두근거리는 것을 느끼며 마루에 앉아 상자를 무릎 위에 올려놓았습니다. 천천히 상자 뚜껑을 들어 올리자 끼익 하는 마른 소리와 함께 묵혀두었던 세월의 향기가 다시 한번 피어올랐습니다. 상자 안에는 빛바랜 붉은 비단 조각이 곱게 깔려 있었고 그 위에 별 모양의 작은 나무 조각 하나가 고이 놓여 있었습니다. 5개의 각이 뚜렷한 별은 요즘 가게에서 파는 화려한 장식품과는 거리가 멀었습니다. 투박한 손길로 정성스럽게 깎아낸 듯 소박했지만 단단해 보였고 표면에 칠해져 있던 색은 세월에 씻겨 군데군데 벗겨진 채 속살 같은 나무의 원래 색을 드러내고 있었습니다. 하지만 이상하게도 그 작은 별에서는 무어라 설명할 수 없는 신비로운 기운이 느껴졌습니다. 마치 깊은 밤하늘에 진짜 별 하나를 그대로 따온 것처럼 손에 쥐자 따뜻한 온기가 손바닥 전체로 퍼져나가는 듯한 착각마저 들었습니다. 와, 정말 예쁘다. 할머니, 이것도 옛날 장식품이에요. 근데 왜 별 모양이죠? 왠지 우리 전통 장식은 아닌 것 같은데 소미는 순수한 호기심에 가득 차 할머니를 올려다보며 물었습니다. 그 순간 집안의 모든 시간이 멈춘 것만 같았습니다. 마당에서 들려오던 귀뚜라미 소리도 바람에 나뭇잎 스치는 소리도 모두 멀어졌습니다. 할머니는 소미의 질문에 바로 대답하지 않으셨습니다. 그저 소미의 손에 들린 별을 가만히 내려다볼 뿐이었습니다. 창밖에서 불어온 선선한 가을바람이 할머니의 하얀 머리카락을 부드럽게 흩날렸습니다. 할머니의 시선은 소미를 지나 창문 너머 저 멀리 보이는 파란 하늘 어딘가에 머물렀습니다. 그 눈빛은 깊이를 알 수 없는 우물처럼 수많은 이야기와 감정을 담고 있었습니다. 기쁨보다는 그리움에 가까웠고 단순한 추억이라기엔 너무나 아쉬움이 짙게 배어 있었습니다. 소미는 더 이상 질문할 수 없었습니다. 할머니의 길고 깊은 침묵은 그 어떤 말보다도 더 많은 것을 이야기해주고 있었기 때문입니다. 평소 유쾌하고 다정하시던 할머니의 얼굴에 드리워진 낯선 그늘. 그것은 이 작고 낡은 별 조각이 품고 있는 무게가 결코 가볍지 않음을 온몸으로 보여주고 있었습니다. 그 무겁고도 성스러운 침묵 속에서 소미는 깨달았습니다. 이 작은 별 조각이 그저 낡고 오래된 물건이 아니라 할머니의 마음 가장 깊은 곳에 어쩌면 할머니의 할머니로부터 이어진 아주 오래고 애틋한 이야기의 첫 장이라는 것을 말입니다. 다락방을 가득 채웠던 고요함 위로 멀리서 이웃집의 떡 맺히는 소리가 쿵
덕쿵하고 나지막하게 울려 퍼지며 과거와 현재를 잇는 다리처럼 아련하게 들려왔습니다. 다락방에서 내려온 후 할머니와 소미는 대청마루에 마주 앉았습니다. 마당의 감나무 가지 사이로 어느새 노을이 붉게 물들기 시작했고 서늘해진 공기는 이제 완연한 가을밤이 다가오고 있음을 알렸습니다. 소미의 무릎 위에는 낡은 오동나무 상자가, 그리고 그 손 안에는 신비로운 기운을 품은 나무별이 조용히 들려 있었습니다. 아까 다락방에서 보았던 할머니의 깊고 아련한 눈빛이 계속 마음에 걸렸던 소미는 차마 먼저 입을 열지 못하고 할머니의 표정만 살피고 있었죠. 멀리서 들려오던 떡매 소리도 잦아들고 세상은 귀뚜라미 소리만이 가득 채우는 고요함 속으로 서서히 잠겨들고 있었습니다. 한참의 침묵 끝에 먼저 입을 연 것은 할머니였습니다. 할머니는 소미의 손에 들린 별에서 눈을 떼지 않은 채 아주 나지막한 목소리로 말문을 열었습니다. 그 별 참 오랜만에 보는구나. 그 목소리는 마치 아주 깊은 우물 속에서 건져 올린 듯 수많은 세월의 무게를 담고 있었습니다. 소미는 용기를 내어 조심스럽게 물었습니다. 할머니, 이 별은 뭐예요? 그냥 장식품은 아닌 것 같아요. 아까 다락방에서 할머니 표정이 뭔가 많이 슬퍼 보이셨어요. 혹시 제가 꺼내면 안 되는 물건이었나요? 소미의 걱정스러운 물음에 할머니는 희미하게 고개를 저었습니다. 그리고는 소미의 옆으로 더 가까이 다가앉아 별을 든 소미의 손을 자신의 따뜻하고 주름진 손으로 부드럽게 감싸 쥐었습니다. 그 온기에서 소미는 할머니의 마음이 조금은 열리고 있음을 느낄 수 있었습니다. 아니다. 소미야. 언젠가는 너에게 꼭 들려줘야 할 이야기였어. 다만 어디서부터 어떻게 시작해야 할지 몰라 그저 마음속에만 담아두고 있었을 뿐이란다. 할머니는 잠시 말을 멈추고 깊은 숨을 내쉬었습니다. 그 숨결에는 오랜 세월 묵혀두었던 그리움과 회한이 뒤섞여 있는 듯 했습니다. 할머니의 시선은 마루 끝에 걸터앉은 저녁 노을을 지나 이제 막 하나둘씩 떠오르기 시작하는 밤하늘의 별들을 향했습니다. 그건 단순한 물건이 아니야. 우리 가문에 아주 오래전부터 내려오는 하나의 약속이자 간절한 기다림이란다. 약속이요. 기다림이라니요. 소미의 눈이 동그래졌습니다. 평범한 시골집 다락방에서 발견한 낡은 나무 조각에 약속과 기다림이라는 거창한 단어가 붙는 순간 소미의 마음속에서는 동화 같은 상상력이 피어오르기 시작했습니다. 할머니는 그런 소미의 반짝이는 눈을 마주보며 옅은 미소를 지었습니다. 그래, 약속. 아주 먼 옛날 내 고조 할머니, 그러니까 할머니의 할머니께서 평생을 당신의 목숨처럼 아끼고 간직하시던 물건이지. 그분께서는 매년 추석이 되면 온 가족이 모여 송편을 빚고 차례를 지낸 뒤에 밤이 깊어지면 홀로 마당에 나와 이 별을 손에 쥐고 하염없이 달을 바라보셨다고 한단다. 할머니의 이야기는 마치 오래된 전래동화의 한 구절처럼 신비롭게 시작되었습니다. 소미는 숨을 죽인 채 다음 이야기에 귀를 기울였습니다. 사람들은 그저 할머니께서 달 구경을 좋아하시는가 보다 하고 대수롭지 않게 여겼지만 사실 그건 단순한 달 구경이 아니었어. 그건 돌아오지 않는 이를 향한 애틋한 기다림의 의식이었단다. 그래서 이 별은 평범한 별이 아니야? 추석 보름달이 가장 높이 떠서 온 세상을 대낮처럼 환하게 비출 때 바로 그때에만 제 빛을 내는 숨겨진 별이라고 불렸지. 숨겨진 별 이름이 정말 신기해요. 그럼 다른 날에는 빛을 내지 않는다는 뜻이에요. 왜 하필 추석 보통달이에요? 소미의 질문이 꼬리에 꼬리를 물었습니다. 할머니는 소미의 호기심 어린 질문들이 싫지 않은 듯 오히려 오래 닫아두었던 마음의 빗장을 하나씩 푸는 것처럼 차근차근 설명을 이어갔습니다. 그렇단다. 다른 날에는 그저 이렇게 낡고 빛바랜 나무 조각일 뿐이야. 하지만 1년에 단 하루, 추석 보름달의 특별한 달빛을 받아야만
비로소 그 안에 담긴 힘을 드러낸다고 전해져 내려왔지. 왜 하필 추석이냐고 물었느냐? 할머니는 잠시 소미의 손에 들린 별을 지그시 바라보았습니다. 그 눈빛은 마치 별 너머에 있는 누군가를 보고 있는 듯 아련했습니다. 그건 이 별을 처음 남기고 떠난 이와 내 고조 할머니께서 처음 만난 날이 바로 추석이었기 때문이란다. 그리고 다시 만나기로 약속한 날 또한 언젠가 돌아올 어느 해의 추석 밤이었기 때문이지. 할머니의 이야기는 점점 더 흥미진진해졌습니다. 소미는 이제 자신이 단순한 가족의 유품이 아니라 한편의 서사시와도 같은 거대한 이야기의 한가운데에 들어와 있음을 직감했습니다. 손안에 든 나무별의 무게가 조금 전보다 훨씬 더 무겁고 의미심장하게 느껴졌습니다. 낡고 투박하기만 하던 별의 각진 모서리 하나하나에 이제는 애틋한 사연과 오랜 기다림의 시간이 켜켜이 새겨져 있는 것만 같았습니다. 어둠이 완전히 내려앉은 마당에서는 귀뚜라미들이 마치 할머니의 이야기에 화답이라도 하듯 더욱 청아한 소리로 울기 시작했습니다. 하늘에는 둥근 보름달이 휘영청 떠올라 은은한 달빛을 마루 위로 쏟아내고 있었습니다. 그 신비로운 달빛 아래 할머니의 얼굴은 더욱 성스럽고 고요해 보였습니다. 소미는 할머니가 들려줄 다음 이야기를 기다리며 손안에 숨겨진 별을 더욱 꼭 쥐었습니다. 이제 곧 이 작은 별에 얽힌 아주 길고 긴 전설의 문이 열릴 참이었습니다. 휘영청 밝은 추석 보름달이 기와지붕 위로 떠올라 마당을 은은하게 비추고 있었습니다. 그 신비로운 달빛 아래 할머니의 목소리는 밤공기 속으로 나지막하게 퍼져나갔습니다. 마치 아주 오래된 책의 첫 장을 넘기는 것처럼 할머니는 숨겨진 별에 얽힌 길고 긴 전설을 소미에게 들려주기 시작했습니다. 이야기는 아주 먼 옛날로 거슬러 올라간단다. 내 고조 할머니, 그러니까 할머니의 할머니이신 전하께서 아직 댕기머리를 갓 넘긴 앳된 처녀였을 시절의 이야기지. 할머니의 입에서 나온 전하라는 이름은 마치 이슬을 머금은 연꽃처럼 맑고 청아하게 들렸습니다. 소미는 자신의 아주 먼 할머니에게 그토록 아름다운 이름이 있었다는 사실에 가슴이 뭉클해지는 것을 느꼈습니다. 내 고조 할머니 연하는 이 마을에서도 손재주가 좋기로 소문이 자자했단다. 술을 놓으면 나비가 살아 날아갈 듯했고 떡을 빚으면 그 모양과 맛이 일품이라 칭찬이 마르지 않았지. 마음씨 또한 비단결처럼 고와서 집안 어른들은 물론이고 온 동네 사람들의 사랑을 듬뿍 받는 그런 사람이었어. 할머니의 이야기는 소미의 눈앞에 한 폭의 그림을 그려내는 듯 했습니다. 고운 한복을 차려입고 수줍은 미소를 지으며 마당의 꽃을 돌보는 앳된 소녀, 연화의 모습이 아련하게 떠올랐습니다. 그해 추석도 유난히 달이 밝았다고 하더구나. 온 가족이 모여 정성껏 빚은 송편을 나누어 먹고 조상님께 차례를 지낸 뒤 동네는 축제 분위기로 한껏 들떠 있었지. 젊은이들은 모여 강강술래를 하고 아이들은 마당을 뛰어다니며 웃음꽃을 피웠어. 연화는 그날 밤 몸이 편찮으신 어머니의 약을 다릴 물을 길러 마을 어귀의 우물가로 향했단다. 밤늦게 혼자 우물가로 가는 것은 조금 무서운 일이었지만 효심 깊은 연화는 망설이지 않았습니다. 둥근 보름달이 대나처럼 길을 환히 비춰주고 있었기에 발걸음은 그리 무겁지 않았습니다. 그런데 우물가에 거의 다다랐을 때 길가의 커다란 느티나무 아래 누군가 쓰러져 있는 것을 발견하게 되었지. 연화는 깜짝 놀라 심장이 쿵 내려앉는 것 같았지만 차마 모른 척 지나칠 수가 없었어. 조심스럽게 다가가 살펴보니 한 번도 본 적 없는 낯선 사내였단다. 입고 있는 옷은 이 세상의 것이라고는 믿기지 않을 만큼 기이하고 신비로운 푸른빛을 띠고 있었고 심하게 다쳤는지 의식을 잃은 채 가쁜 숨을 몰아쉬고 있었지. 연화는 망설였습니다. 하지만 눈앞에서 죽어가는 사람을 외면할 수는 없었습니다. 그녀는 온 힘을 다해 사내를 부축하여 자신의 집으로 데려왔습니다. 다행히 밤이 깊어 아무도 그 모습을 보지 못했지. 연화는 사내를 자신의 방 아랫목에 눕히고
낮에 어머니를 위해 준비해두었던 약초를 꺼내 정성껏 상처를 돌봐주기 시작했습니다. 며칠이 지나 사내는 겨우 정신을 차렸단다. 눈을 뜬 그는 자신을 간호하고 있는 연화를 보고는 무척 놀란 듯했어. 그리고는 아주 기묘한 이야기를 들려주기 시작했지. 사내는 자신이 아주 멀리 떨어진 하늘의 별에서 잠시 지상으로 내려온 존재라고 말했습니다. 돌아가던 길에 알 수 없는 힘에 부딪혀 이곳에 떨어지게 되었다고. 처음에는 그 말을 믿을 수 없었지만 사내의 깊고 맑은 눈동자와 범상치 않은 분위기는 연화로 하여금 그의 말을 믿게 만드는 이상한 힘이 있었습니다. 사내는 자신의 이름이 은우라고 했어. 연화는 부모님 몰래 은우를 자신의 다락방에 숨겨두고 매일 밤낮으로 지극정성으로 보살폈단다. 음식을 가져다주고 상처에 약을 발라주고 바깥 세상 이야기를 들려주며 외롭지 않게 해주었지. 그렇게 두 사람은 짧은 시간 동안 아주 깊은 정을 나누게 되었습니다. 은우는 연화에게 자신이 살던 별의 이야기를 들려주었습니다. 그곳에는 슬픔도 다툼도 없이 모두가 서로를 위하며 평화롭게 살아간다고 했지. 밤하늘을 수놓은 은하수와 별들의 노래, 그리고 시간의 흐름조차 다른 그곳의 이야기는 연화에게는 꿈처럼 신비롭고 아름답게 들렸습니다. 연화는 그런 은우에게 지상의 아름다움을 알려주었습니다. 봄에 피는 꽃들의 향기, 여름밤의 풀벌레 소리, 가을 들녘의 황금빛 물결, 그리고 겨울에 내리는 흰눈의 포근함에 대해 이야기해 주었지. 두 사람의 마음은 날이 갈수록 깊어졌어. 서로 다른 세상에서 왔지만 서로를 이해하고 아끼는 마음은 그 어떤 장벽보다도 강했단다. 하지만 행복한 시간은 그리 길지 않았지. 은우의 상처가 아물어 갈수록 그의 얼굴에는 기쁨 대신 짙은 슬픔이 드리워지기 시작했어. 그는 다시 자신이 있던 곳으로 돌아가야만 했으니까. 마침내 떠나야 할 날이 다가왔습니다. 그날 밤도 마침 보름달이 휘영청 밝게 떠 있었지. 은우는 연화에게 작별을 고하며 품속에서 작은 나무 조각 하나를 꺼내 건넸습니다. 바로 솜이 내가 지금 손에 들고 있는 이 나무 별이었단다. 은우는 이 별을 느티나무 가지로 직접 깎아 만들었다고 했어. 자신의 별에서 가져온 아주 작은 별의 파편을 이 나무 안에 심었다고. 그리고는 연화의 손을 꼭 잡으며 이렇게 약속했지. 할머니는 잠시 숨을 고르며 마치 자신이 직접 그 약속을 전하는 것처럼 나지막하고 애틋한 목소리로 말을 이어갔습니다. 이곳에서의 시간은 나에게 영원히 잊지 못할 꿈과 같았소. 이 별을 부디 간직해 주시오. 나는 이제 돌아가야 하지만 언젠가 반드시 그대를 다시 찾아오겠소. 매년 가장 밝은 추석 보름달이 뜨는 밤, 이 별을 들고 나를 기억해 주시오. 그러면 하늘의 가장 높은 곳에서도 그대의 마음을 느낄 수 있을 것이오. 우리의 인연이 운명이라면 어느 해 추석밤 나는 이 달빛을 타고 다시 그대 앞에 나타나겠소. 그 말을 끝으로 은우의 몸은 서서히 투명해지더니 한 줄기 푸른 빛이 되어 밤하늘로 쏘아 올려져 가장 밝게 빛나는 별 속으로 사라져버렸습니다. 연화는 손에 남겨진 나무별을 그려준 채 그가 사라진 하늘을 하염없이 바라보며 눈물을 흘렸습니다. 그 후로 내 고조할머니 연화는 평생을 그 약속 하나만을 마음에 품고 살았단다. 좋은 혼처가 여러 번 들어왔지만 모두 마다하고 오직 은우를 기다렸지. 매년 추석 밤이 되면 어김없이 이 별을 손에 쥐고 마당에 나와 밤이 새도록 달을 보며 그를 기다렸어. 비록 은우는 다시 돌아오지 않았지만 연화의 마음속에서 그는 영원히 살아있는 사랑이었단다. 연화는 나이가 들어 세상을 떠나는 마지막 순간까지도 이 별을 손에서 놓지 않았다고 합니다. 그리고 자신의 딸에게 또 그 딸은 자신의 딸에게 이 별에 얽힌 애틋한 사연과 기다림의 약속을 대대로 전해주었습니다. 그래서 이 별은 우리 가문의 여자들에게 단순한 유품이 아니란다. 그것은 이루지 못했지만 가장 순수했던 사랑의 증표이고 닿을 수 없는 이를 향한 영원한 기다림의 상징이며
보이지 않는 인연을 믿는 간절한 마음 그 자체인 게지. 할머니의 이야기가 끝났을 때 소미의 뺨 위로는 저도 모르게 뜨거운 눈물 한 줄기가 흘러내리고 있었습니다. 손안에 낡은 나무별이 이제는 세상 그 어떤 보석보다도 더 귀하고 소중하게 느껴졌습니다. 그것은 더 이상 차가운 나무 조각이 아니었습니다. 수백 년의 세월을 건너온 한 여인의 애틋한 사랑과 눈물, 그리고 숭고한 기다림이 담겨 살아 숨쉬는 심장과도 같았습니다. 소미는 이제 이 별을 어떻게 해야 할지, 그리고 오늘 밤 무엇을 해야 할지 알 것만 같았습니다. 할머니의 길고 긴 이야기가 끝났을 때 밤은 이미 깊을 대로 깊어져 있었습니다. 마당을 가득 채우던 귀뚜라미 소리마저 숨을 죽인 듯 고요했고 세상의 모든 소음이 잠든 자리를 오직 교교한 달빛만이 은은하게 채우고 있었습니다. 추석 보름달은 하늘 가장 높은 곳에 올라 마치 거대한 은쟁반처럼 온 세상을 환하게 비추고 있었습니다. 그 신비로운 달빛 아래 할머니의 주름진 얼굴과 소미의 앳된 뺨 위로 뜨거운 눈물이 조용히 흐르고 있었습니다. 소미는 손안에 들린 나무별을 가만히 내려다보았습니다. 조금 전까지만 해도 그저 낡고 투박한 나무 조각에 불과했던 이 작은 별이 이제는 수백 년의 세월을 뛰어넘은 애틋한 사랑과 숭고한 기다림의 결정체처럼 느껴졌습니다. 고조 할머니 연화의 간절했던 마음, 그리고 그 마음을 대를 이어 지켜온 할머니와 또 그 어머니의 시간이 별의 값진 모서리마다 달아빠진 표면마다 켜켜이 새겨져 있는 듯 했습니다. 할머니. 소미는 목이 메어 차마 말을 잇지 못했습니다. 할머니는 그런 소미의 어깨를 부드럽게 감싸 안아주었습니다. 이제 알겠느냐, 소미야. 이 별이 왜 숨겨진 별인지. 그리고 왜 하필 추석 보람달 아래에서만 그 의미를 갖게 되는지를 우리 가문의 여자들은 대대로 이 약속을 지켜왔단다. 비록 그가 돌아오지 않더라도 그 순수했던 마음과 영원한 약속을 기억하고 기리는 것만으로도 충분히 의미가 있다고 믿었기 때문이지. 하지만 세월이 흐르고 나는 이 낡은 전설을 그저 낡은 것으로만 치부하며 다락방 깊은 곳에 넣어두고 잊으려 했단다. 다시 꺼내볼 용기가 나지 않았어. 이 기다림이 너무나 헛되고 어리석게 느껴질 때도 있었거든. 할머니의 목소리에는 깊은 회한이 묻어 있었습니다. 그 순간 소미의 마음속에서 무언가 단단한 결심이 섰습니다. 이것은 더 이상 할머니나 고조 할머니만의 이야기가 아니었습니다. 이 별을 발견하고 이 전설을 전해 들은 자신 또한 이 거대한 이야기의 일부가 된 것이었습니다. 아니에요, 할머니. 헛되지 않아요. 어리석지도 않아요. 이렇게 아름다운 이야기는 절대 잊혀서는 안 돼요. 오늘 밤 제가 한번 해볼래요. 고조 할머니께서 그러셨던 것처럼 이 별을 들고 달을 향해 서보고 싶어요. 소미의 단호한 말에 할머니의 눈이 동그래졌습니다. 그리고는 이내 눈가에 다시금 맑은 눈물이 고이며 천천히 고개를 끄덕였습니다. 두 사람은 조용히 대청마루에서 내려와 마당 한가운데로 걸어나갔습니다. 밤이슬에 젖은 풀잎이 발목을 서늘하게 스쳤지만 그 감촉마저 성스럽게 느껴졌습니다. 마당 한가운데는 마치 무대처럼 오직 달빛만이 환하게 쏟아져 내리고 있었습니다. 하늘을 올려다보자 칠흑 같은 어둠 속에서 홀로 영롱하게 빛나는 보름달이 손에 잡힐 듯 가까워 보였습니다. 소미는 깊게 숨을 들이마셨습니다. 그리고는 두 손으로 나무별을 소중하게 감싸쥐고 천천히 하늘을 향해 들어 올렸습니다. 차갑던 나무별이 마치 소미의 체온을 느낀 듯 미세하게 따뜻해지는 것 같았습니다. 소미는 눈을 감았습니다. 머릿속으로 고조 할머니 연화의 모습을 그렸습니다. 댕기머리를 한햇된 소녀가 낯선 이를 정성껏 간호하던 모습, 다락방에서 두근거리는 마음으로 사랑을 키워가던 모습, 그리고 이별의 순간에 눈물을 머금고 영원한 약속을 되새기던 모습까지. 수백 년 전에 그 간절했던 마음과 사무치는 그리움이 시간을 뛰어넘어 소미의 가슴 속으로 밀려 들어오는 듯 했습니다.
들리시나요? 당신을 평생 기다렸던 한 여인의 마음이 저희는 아직도 당신을 기억하고 있어요. 이 약속을 잊지 않았어요. 소미는 마음속으로 간절하게 속삭였습니다. 그저 낡은 전설이라고 어리석은 기다림이라고 치부하지 않았습니다. 한 사람을 향한 다른 한 사람의 순수한 마음, 그 자체를 존중하며 진심을 다해 기도했습니다. 할머니 역시 소미의 곁에서 두 손을 모은 채 조용히 눈을 감고 있었습니다. 할머니의 입술이 희미하게 움직이며 잊고 있던 옛 기도문을 나지막이 을조리고 있었습니다. 바로 그 순간이었습니다. 세상의 모든 소리가 완벽하게 멎었습니다. 바람도, 귀뚜라미도, 멀리서 들려오던 게 짖는 소리마저도 모두 사라진 절대적인 고요함이 찾아왔습니다. 그리고 소미의 손에 들린 나무별에서 믿을 수 없는 일이 벌어지기 시작했습니다. 낡고 빛바랜 나무의 표면에서부터 아주 옅고 은은한 빛이 새어나오기 시작한 것입니다. 처음에는 마치 반딧불이 한 마리가 내려앉은 것처럼 작은 빛이었지만 그 빛은 점차 번져나가며 별 전체를 감쌌습니다. 그것은 인공적인 조명의 날카로운 빛이 아니었습니다. 마치 깊은 밤, 이슬을 머금은 푸릿빛 달빛을 받아 반짝이는 것처럼 부드럽고 따뜻하며 영롱한 빛이었습니다. 실이 벗겨진 나무의 결을 따라 빛이 흐르는 모습은 마치 마른 나뭇가지에 생명의 물이 오르는 것처럼 신비로웠습니다. 아! 할머니와 소미는 동시에 낮은 탄성을 터뜨렸습니다. 두 사람의 눈앞에서 수백 년 동안 그저 낡은 나무 조각에 불과했던 숨겨진 별이 마침내 제 빛을 발하고 있었습니다. 별에서 흘러나온 빛은 소미의 손과 팔을 감싸고 마당을 환하게 비추기 시작했습니다. 그 빛은 너무나 따뜻해서 마치 어머니의 품에 안긴 듯한 포근함마저 느껴졌습니다. 기적은 거기서 끝나지 않았습니다. 별에서 흘러나온 빛은 하나의 가느다란 빗줄기가 되어 밤하늘의 보름달을 향해 곧게 뻗어나가기 시작했습니다. 그리고 그 빗줄기가 달에 닿는 순간 밤하늘 전체가 옅게 한번 일렁이는 듯 했습니다. 마치 잔잔한 호수에 조약돌을 던진 것처럼 달 주위로 은은한 파문이 퍼져나갔습니다. 그리고 그 파문이 중심, 휘영청 밝은 보름달 바로 옆 허공에 믿을 수 없는 광경이 펼쳐졌습니다. 밤하늘이 마치 거대한 화폭이 된 것처럼 옅은 빛으로 이루어진 영상이 서서히 그려지기 시작했습니다. 한복을 곱게 차려입고 쪽을 진 여인의 뒷모습이었습니다. 비록 뒷모습이었지만 소미와 할머니는 그 모습이 고조 할머니 연화라는 것을 단번에 알 수 있었습니다. 그녀는 마치 누군가를 기다리는 듯 하늘 한쪽을 가만히 바라보고 있었습니다. 그때 그녀가 바라보는 하늘 저편에서부터 아주 밝은 별 하나가 빠르게 다가왔습니다. 그 별은 연화의 앞에 멈춰 서더니 이내 푸른빛을 발하는 한 사내의 모습으로 변했습니다. 바로 별에서 온 나그네 은우였습니다. 두 사람은 아무 말도 하지 않았습니다. 하지만 수백 년의 시간을 뛰어넘은 두 사람의 눈빛 속에는 그 어떤 말로도 다 표현할 수 없는 그리움과 사랑, 그리고 반가움이 가득 담겨 있었습니다. 은우는 천천히 손을 내밀었고 연하는 수줍게 그 손을 잡았습니다. 두 사람이 손을 잡는 순간 그들의 모습 주위로 무수히 많은 별들이 피어나는 듯한 환상적인 풍경이 펼쳐졌습니다. 두 사람은 서로를 마주보며 세상에서 가장 행복한 미소를 지었습니다. 그것은 짧았지만 영원과도 같았던 재회의 순간이었습니다. 소미와 할머니는 숨을 죽인 채 꿈을 꾸는 듯한 그 광경을 넋을 잃고 바라보았습니다. 뺨 위로 흐르는 것이 눈물인지 밤이 쓰린지조차 분간할 수 없었습니다. 하늘에 그려진 환상은 잠시 동안 찬란하게 빛나다가 이내 새벽녘의 안개처럼 서서히 옅어지며 밤하늘 속으로 아련하게 스며들어 사라졌습니다. 모든 것이 사라진 밤하늘에는 여전히 아름다운 보름달만이 아무 일도 없었다는 듯 고요하게 빛나고 있었습니다. 하지만 소미와 할머니는 알고 있었습니다.
방금 두 사람의 눈앞에서 펼쳐졌던 것은 결코 헛된 환상이 아니었음을. 그것은 수백 년 동안 이어진 한결같은 기다림이 마침내 하늘에 닿아 이루어낸 단 하룻밤의 기적이었다는 것을 말입니다. 다음 날 아침, 소미의 손에 들린 별은 다시 평범한 나무 조각으로 돌아와 있었습니다. 하지만 어젯밤의 신비로운 광경은 가슴속에 선명한 기억으로 남았습니다. 소미는 이제 추석이 단순히 가족이 모여 맛있는 음식을 먹는 날이 아니라 그리운 이들을 기억하고 보이지 않는 인연을 기리는 소중한 시간임을 깨닫습니다. 그해 추석은 소미에게 가장 따뜻한 별빛으로 기억되었습니다. 별꽃낭독의 이야기가 당신의 마음에 별빛처럼 남았기를. 한옥의 등불 아래 사랑과 비밀, 진실의 메아리가 울립니다. 구독과 좋아요로 다음 여정을 함께해요. 별꽃낭독이 당신의 밤을 수놓겠습니다.